삼성 기사님이 알려준 초간단 세탁기 청소 루틴 빠르게 알려드릴게요. 세탁기 아래 커버부터 열어주세요. 잔수호스를 꺼낸 뒤 페트병에 연결해 물을 빼줍니다. 막에는 잘 닫아주기. 옆에 배수 필터를 분리하고 안쪽까지 솔로 쓱쓱 닦아줘요. 필터도 물에 불려 깨끗하게 세척해줍니다. 이번엔 세제함 끝까지 쭉 빼고 안쪽 버튼 눌러 완전히 분리해주세요. 안쪽은 소독수 뿌려 닦아주고 세제함은 물에 불려 닦아주면 더 깨끗해져요. 고무 패킹엔 세정제를 짜서 틈새까지 꼼꼼히 닦고 도어 유리는 소독수 뿌려 마무리. 마지막으로 세탁조 클리너 쭉 짜주고 60도 표준 코스로 돌려주기. 잊지 말고 세탁기문 활짝 열어주세요.